అండి, గుడ్ మార్నింగ్. అందరు ఎలా ఉన్నారు? బాగున్నారా? మేమైతే చాలా బాగున్నాం. ఈ రోజు అయితే మీ అందరి కోసం అయితే ఒక మీషో యాప్ నుంచి అయితే ప్రోడక్ట్ అయితే చూపించబోతున్నాను. ఏంటి ఆ ప్రోడక్ట్ అనేది కూడా చెప్తాను. మీరు కనుక నా ఛానల్ ఫస్ట్ టైం చూసినట్టయితే కింద రెడ్ కలర్ బటన్లో సబ్స్క్రైబ్ బటన్ ఉంటుంది. వెంటనే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. నేను ఎప్పుడు వీడియోస్ చేసినా మీకు నోటిఫికేషన్ రావాలంటే వెంటనే బెల్ ఐకాన్ ప్రెస్ చేయండి. అలాగే నా వీడియోస్ కనుక ఒక చిన్న లైక్ చేయండి. మీరు లైక్ చేస్తే నా వీడియోస్ నాకు 10 మెంబర్స్కి అయితే రీచ్ అవుతాయి, తొందరగా స్ప్రెడ్ అవుతుంది అనమాట. ఈరోజు అయితే ఒక మంచి బ్లాగ్ అయితే మీకు చూపించాలనుకుంటున్నాను. మీషో యాప్ నుంచి అయితే చాలా వరకు అయితే చూస్తున్నాం కదా, మీషోలో మనకు చాలా తక్కువ ప్రైస్లో అయితే మన హెయిర్ డ్రైయర్ అయితే ఉంది కదా, అది ఎలా పనిచేస్తుంది, ఎన్ని రోజులు పనిచేస్తుంది అని చాలామంది కంగారు పడుతుంటారు. చాలా తక్కువ బడ్జెట్ ఉంది, కంపెనీ సరిగా ఉండదో అనేసి చాలా రకాలుగా అనుకుంటారు కదా. ఇప్పుడు నేనైతే ఒక ప్రోడక్ట్ అయితే చూపిస్తాను. ఇది చాలా రోజులు అయిపోయి అసలు మీకు చూపించలేదు, నేను కూడా ఇప్పుడు అనుకోలేదు ఇవాళ చూపిద్దాంలే, దీన్ని వాడుతున్నాను కదా నేను, చాలా రోజులు అయింది, చాలా మంచిగా పనిచేస్తుంది కదా అనేసి అయితే మీకు చూపిద్దామనేసి అనుకుంటున్నాను. చూపిస్తాను మీకైతే. ఇదండి, దీని ప్రైసెస్ నాకు గుర్తు కూడా లేదు, ఎందుకంటే నేను చాలా రోజులు అయిపోయింది, 8 months ఏమో అనుకుంటాను. నా దగ్గర అయితే నేను కొనుక్కొని కూడా మా పాప కోసం అయితే నేనైతే తీసుకున్నాను. ఎందుకంటే వాళ్ళకి పొద్దున్నే తలస్నానం చేపిస్తాను కాబట్టి స్కూల్కి వెళ్ళే టైంలో ఆరదు కదా, నెత్తి తడిగా ఉండడం వల్ల ఇబ్బంది అవుతుంది అనేసి అయితే, జలుబులా చేస్తుందనేమో అనేసి అయితే నేనైతే ఈ ప్రోడక్ట్ అయితే తీసుకున్నాను. నీవో ప్రోడక్ట్ అయితే మీకు రివర్స్ నాప్కిన్లో కనబడుతుంది. నీవో ప్రోడక్ట్ అయితే నేను తీసుకున్నాను. ఇది నా తెలిసి 180 160 లోపట్నే పడింది, 200 లోపట్నే పడింది. చాలా మంచి ప్రోడక్ట్ అండి. మీకు కావాలంటే కింద లింక్ కూడా ఇస్తాను, మీరు తీసుకోండి. దీని COD ఆప్షన్ కూడా ఉంది, దీని కోడ్ కూడా మీకు ఇస్తాను. ఇప్పుడు దీన్ని అయితే నేను ఎలా వాడాలో చూపిస్తాను. యాక్చువల్ చెప్పాలంటే నేను ఇప్పుడు హెడ్ బాత్ చేశాను, నా నెత్తి కూడా ఇంకా తడిగా ఉంది. చూసారు కదా, ఇక్కడ వాటర్ అంటే మీకోసం అయితే నేను ఎక్కువ చేయలేదు, జస్ట్ ఇలా చూసారు కదా, వాటర్ అయితే అలాగే ఉంది. నేను అందుకే ఇట్లా చూపిస్తున్నాను, మీకైతే చూపిస్తాను. దీనికి నెత్తి ఎంత తొందరగా ఆరుతుంది, ఎలా ఉంటుంది అనేసి అయితే చూపిస్తాను. అయితే ఇక్కడ ఏమీ మనకు హైలో కానీ హీట్లో కానీ ఏం లేదు కదా, జస్ట్ ఒక నార్మల్ చిన్న బటన్ ఒకటే ఉంది, ఆన్ ఆఫ్. అంటే దీనికి 1 2 అనే బటన్స్ అయితే ఉన్నాయి. 1 అంటే స్లిమ్లో వస్తుంది, 2 అంటే కొంచెం హైలో వస్తుంది అనమాట. మనకి ఇది 120 degrees సెంటిగ్రేడ్ అయితే మనకైతే ఇది హీట్ అవుతుంది, మన హెయిర్ డ్రైయర్ అయితే అయిపోతుంది. ఎక్కువగా అంటే దీన్ని ఎక్కువగా వాడడం వల్ల కూడా మన హెయిర్ ఎక్కువ డ్యామేజ్ ఏం కాదు. ఎందుకంటే చాలామంది అనుకుంటారు హెయిర్ డ్యామేజ్ అయిపోతుందేమో అనుకుంటారు కదా, అలాంటిది ఏం ప్రాబ్లం ఉండదు. ఎందుకంటే దీనికి తక్కువ హీట్ తోటి మన నెత్తిని అయితే ఆరబెట్టుకోవచ్చు అనమాట. ఎందుకంటే హడావిడిగా ఫంక్షన్స్కి వెళ్ళేటప్పుడు మార్నింగ్ హెడ్ వాష్ చేసుకున్నప్పుడు చాలా ఇబ్బంది అయిపోతుంది, తడి వల్ల జలుబు చేస్తుంది, పెయిన్ ఇంకొకటి ప్రాబ్లం కూడా చాలామందికి అయితే ఉంటుంది, పెయిన్లు పడడం కూడా అలాగే ఇన్ఫెక్షన్ అవుతూ ఉంటుంది అన్నమాట. చుండ్రు, డాండ్రఫ్ కానీ ఇలా చాలా ఉంటాయి ప్రాబ్లమ్స్ అయితే తడి నెత్తి ఉండడం వల్ల. అలాంటప్పుడు ఇది జస్ట్ ఒక ½ an hour మనమైతే తలస్నానం చేసిన వెంటనే ½ an hour కొంచెం ఆరబెట్టుకున్నామంటే సరిపోతుందండి. ఎక్కువ హై బడ్జెట్ కాదు, ఎక్కువగా హీట్ ఉండదు, చాలా తక్కువ ప్రోడక్ట్లో చాలా తక్కువ మంచిలో ఉంది. అయితే మీషో యాప్ అయితే చాలా బెస్ట్ అండి, ఎందుకంటే నేను చాలా వస్తువులు అయితే మీషో యాప్లో తీసుకున్నాను. ఇప్పుడైతే దీని అయితే మీకు చూపిస్తాను రివ్యూ ఎలా ఉందో. అమ్మయ్య, స్విచ్ చేశాను. ఇప్పుడు చూసారు కదా, 1 నెంబర్ బటన్ వేస్తాను, చాలా స్లోగా ఉంది, స్లోగా నడుస్తుంది అనమాట. ఇప్పుడు 2 నెంబర్ వేస్తాను. ఇది స్పీడ్ అండి. ఈ నెంబర్ మార్చాను, 1 స్లోగా. ఎక్కువగా 1లో పెడితే ఎక్కువగా హీట్ అనేది గాడప్ అనేది రాదు, 2లో పెడితే కొంచెం హీట్ ఎక్కువై మనకు హెయిర్ కూడా తొందరగా ఆరిపోతుంది అనమాట. ఇప్పుడు చూసారు కదా, నేను ఇలా చిన్న ఒక పాలు తీసుకొని మనకు ఎక్కువ ఇందులో ఇక్కడ స్కాల్ప్ మీద పెట్టుకోవాలి, ఇంకా లైట్గా పెట్టుకోవాలి. ఇక కొంచెం దూరం నుంచి అయితే ఇక్కడ పెట్టుకుంటే మనం చిన్నగా ఆరిపోతుంది.
మీకు ఇంకొకటి చెప్పాలనుకుంటున్నాను అండి. దీని గురించి అయితే ఇది ఎక్కువగా చాలామందికి హెయిర్ అనేది కొంచెం జిడ్డుగా ఉంటుంది చూసారా, ఆయిలీగా ఉండే వాళ్ళకి హెయిర్కి అయితే కొంచెం ఎందుకంటే ప్రాబ్లం అవుతుంది. ఎందుకంటే కొంచెం చాలా సేపు పెట్టాలి. మామూలుగా పొడివారిన జుట్టులు ఉంటాయి కదా, అలాంటి వాటికి అయితే చాలా సింపుల్ అండి. తొందరగా అయితే హెయిర్ అయితే మనం డ్రై చేసుకోవచ్చు. ఇప్పుడైతే చూసారు కదా, నా హెయిర్ అయితే కంప్లీట్గా అయితే ఇట్లా మనకు షైనింగ్ కూడా వస్తుంది అనుకుంటాను. నేను చూసారు కదా, మీకైతే కనబడుతుంది అనుకుంటాను. నేను కొంచెం ఎందుకంటే తక్కువ క్వాంటిటీలో పెట్టాను కాబట్టి మీకు చూస్తున్నారు కదా, హెయిర్ అనేది కూడా నాకు కొంచెం షైనింగ్ టైప్లో కూడా కనబడుతుంది. ఎందుకంటే హెయిర్ ఆరుతుంది కాబట్టి అలాగా. ఇప్పుడు చూసారు కదా, దీని గురించి ప్రోడక్ట్ అయితే ఇదండి. మీరు డెఫినెట్గా ట్రై చేయండి, చాలా బాగుంటుంది. మీరు మరీ అవనవసరం లేదు. ఎందుకంటే మీషో యాప్లో చాలా వరకు అయితే ప్రైజెస్ ఉన్నాయి. కొంచెం దాని బడ్జెట్ని బట్టి మనం చూసుకుంటూ అయితే వెళ్ళి మన ప్రోడక్ట్ అయితే ఒకటి తీసుకోవాలండి. చాలా బాగుంది ప్రోడక్ట్, ఇదైతే నాకు నచ్చింది. మీరు కూడా డెఫినెట్గా నచ్చితే కనుక డెఫినెట్గా తీసుకోండి. ప్లీజ్ డూ సబ్స్క్రైబ్. థ్యాంక్ యూ సో మచ్ ఎవ్రీవన్.